สามัญญผลสูตรผูกตี้ 4 ทีฆนิกาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เสนาแห่งพญาต้านและฝูงอื่นแล้ว ตัดเอาหัวยังข้าศึกได้แล้ว นำเต้นออกหนีมาดังอั้น อันว่าโยธาตังหลายฝูงนั้นก็เรียนเอาศาสตราศิลป์อันนั้นตังมวล ในนึ่งคนตังหลายฝูงอันได้เอาเข้าไปส่งแก่โยธาตังหลายในต้ามก๋างข้าศึกก็ดี อันว่าคนตังหลายฝูงนั้นก็เรียนเอาศาสตราศิลป์ 10 ปางกุลอันนั้นตังมวล อุปาทาราชนะตา มักว่า อุสสะตุโตสังกามาวาจาราชบุตตา อันว่าราชบุตรตังหลายฝูงใด เต้นเข้าไปแล้วแอ่วดูหมู่เสนาดังอั้น อันว่าราชบุตรตังหลายฝูงนั้นก็เรียนเอาศาสตราศิลป์อันนั้นตังมวลนา ปะคัญจิโน มักว่าโย กัสสะสิตัง อาหารังกะตัวตัง ติวันตั๋ว อาสุตา อาวิปุตตา สังกะมัง ปะคิติตั๋วตัง เตวะหะรันติ อันว่าโยธาฝูงใดถามเจ้าต๋นว่า จักหื้อตูข้านำเอายังหัวแห่งข้าศึกผู้ใด นำเอายังอาวุธแห่งผู้ใดว่าอั้น เจ้าต๋นก็กล่าวว่านำเอาหัวแห่งผู้นั้นว่าอั้น แล้วแล่นไปเอาหัวข้าศึกผู้นั้นแต๊แล อันว่าโยธาตังหลายฝูงนั้นก็เรียนเอาศาสตราศิลป์ตังมวลฝูงนั้น มหาโยธาตังหลายฝูงอันใดได้หัน อันหาญเป๋นจ๊างสารตั๋วใหญ่ อันว่าโยธาตังหลายฝูงนั้นก็เรียนเอาศาสตราศิลป์อันควรแก่แก้วหาญตังมวลนา โยธิโน มักว่า เจตกัมมะวะกัง ปะวิสิตั๋ว สาวาลาปาริตา อากะวัมมะกะวะเห ตั๋วยุชันติ อันว่าโยธาตังหลายฝูงใดนุ่งเสื้อหนังแล้วก็ถือเอายังผาลางอันจักห้ามเสียยังยิงปืนก้องหน้า และเข้าไปรบยังข้าศึกดังอั้น อันว่าโยธาตังหลายฝูงนั้น ก็เรียนเอาศาสตราศิลป์อันนั้นตังมวล ตาสัมปุตตา มักว่า สีเนหะคาละตาสิกาปุตตา อันว่าลูกข้าญิงจายตังหลายฝูงใด อันเจ้าต๋นฮักมาใค่หื้อเรียนยังศาสตราศิลป์อันใด ลูกข้าญิงฝูงนั้น ก็เรียนเอาศาสตราศิลป์อันนั้น อาลายิกา มักว่า ปูวันตา อันว่าคนตังหลายฝูงใดมักจ้างข้าวนม ก็เรียนเอา และคนตังหลายฝูงใดมักเป๋นจ้างหม้อ ก็เรียนเอา คนตังหลายฝูงใดมักจ้างตัดผม ก็เรียนเอา คนตังหลายฝูงใดมักจ้างอาบน้ำสีไข่ ก็เรียนเอา คนฝูงใดมักเป๋นป้อครัว ก็เรียนเอา คนฝูงใดใค่เป๋นจ้างฮ้อยดอกไม้ ก็เรียนเอา คนฝูงใดมักใค่เป๋นจ๊างซักผ้าก็เลียนเอา คนฝูงใดมักใค่เป๋นจ๊างหูกก็เลียนเอา คนฝูงใดมักใค่เป๋นจ๊างสานก็เลียนเอา คนฝูงใดมักใค่เป๋นจ๊างกุนและจ๊างหารก็เลียนเอา คนฝูงใดมักใค่เลียนก๋านอันนับข้อมือก็เลียนเอา คนฝูงใดมักใค่เลียนเอาศาสตราศิลป์ฝูงอื่นเป๋นต้นว่าจ๊างเขียนจ๊างแต้ม ก็เลียนเอาก๋านอันนั้นแล คนฝูงนั้นมีเสนาจ๊างเป๋นต้นเข้าไปสู่ราชกูลแล้ว ก็สำแดงยังศาสตราศิลป์ศิลปากุลอันจ๊างสนานแล้วก็ได้เข้าของมากนักแก่ราชกูลเลี้ยงจีวิต โดยเข้าของอันเป๋นผละแห่งศาสตราศิลป์อันเป๋นผละปัจจุบันหันต่อหน้า อันว่าคนตังหลายฝูงนั้น สุเขนติ มังว่า สุขิตัง กะโรนติ กระตำยังอันเป๋นสุขแก่ตน ปิขันติ มังว่า ขิตัง ปะณิตัง ถาปะระเมตัง กะโรนติ กระตำอันยังหื้ออิ่มเต็ม อันประกอบไปโดยถามะผละแก่ตน โดยศาสตราศิลป์อันนั้น อันว่าคนตังหลายฝูงนั้นยังป้อแม่กระตำอันเป๋นสุขโดยสี่ศาสตราศิลป์อันนั้น หื้อกระตำอันอิ่มเต็มอันประกอบไปโดยถาปะระโดยศาสตราศิลป์อันนั้น อันว่าคนตังหลายฝูงนั้นยังลูกเมียมิตรสหายอามาตย์ก็หื้อกระตำยังอันเป๋นสุข หื้อกระตำอันอิ่มเต็มอันประกอบไปโดยถามะผละโดยศาสตราศิลป์อันนั้น อันว่าคนตังหลายฝูงนั้นก็ได้ตั้งไว้ยังตานแก่เจ้า เจ้าสมณพราหมณ์แล ตานอันนั้นปุทธังกิตัง เป๋นตางไปบนในเตวโลก เหตุว่าภาวะแห่งตานอันนั้นเกิดผละไปบน ตานอันนั้นโสวากิกัง อันควรเปื้อบังเกิดยังสุข คือว่าตัสสะธรรม 10 ประก๋าน เป๋นต้นว่า รูปะ สัจจะ คันธะ รัสสะ โผฏฐัพพะ อายุ วรรณะ สุขะ พละ ยะสะ อธิปะตยะ ธรรม 10 ประก๋าน ฝูงนี้อันควรเตวโลกแล สักกานิโข ภันเต เอวะเมวะ ติเถวะ ธัมเม สันทิฏฐิกัง สะมะยะผะลัง วะทาเปตุง ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า นะโข มังว่า ปุจฉามิ ข้าก็ถามแต๊แล อันว่าคนตังหลายฝูงใด มักใค่เลี้ยงจีวิตโดยประก๋านดังอั้น อันว่าคนตังหลายฝูงนั้น พระพุทธเจ้าอาจเปื้อตั้งไว้ยังสะมะยะผละ คืออริยะผละ อันประเสริฐ อันบังเกิดยังผละโดยตนเป๋นอันสันทิฏฐิกะผละ เป๋นปัจจุบันหันต่อหน้าในอนาคตภาวะนี้บ่จา ขอพระพุทธเจ้าเตสนาแก่ข้าแด่เต๊อะ ตี้นี้จะกล่าวในบทว่าสะมะยะผละ ผู้มีผญาเปิงฮู้ดังนี้ก่อนเต๊อะ อันว่ามัคคะได้จื้อว่าสะมะยะผละ อริยะได้จื้อว่าผละ และได้จื้อว่าสะมะยะผละ โดยบาลีพระพุทธเจ้าเตสนาว่า ปัจจามัญจะ ภิกขะเว สะเมหัง อะยะเมวะ อะริโย อะถิกขิโก เสยยะทิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิติ อิตัง วุจจะติ ภิกขะเว สะมะยะผะลัง ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย อิตังวะจะนัง อันว่ากำอันนี้ว่า อะยะเมวะ อาจะริโย สัมมาสัมมาทิ ดังนี้แล อะยัง เอวะมัคโก อันว่าหนตางอริยะอันประเสริฐ อัฏฐังคิโก มีมัคคะโอเป มีแปดอัน ไสยะทิฏฐัง ฝูงใดจะ สัมมาทิฏฐิ ฮู้โดยสภาวะแต๊แลว่า ยังกิญจิ สมุทยะธัมมัง อิติ สัพพะทิ อิ นิโรธะธัมมัง ดังนี้ ว่ายังกิญจิ สมุทยะธัมมัง อันว่าสภาวะธรรมอันใดน้อยนึ่ง อัฏฐัง มีกัง สมุทยะธัมมัง อันว่าสภาวะธรรมอันนั้น สัพพะตังมวล นิโรธะธัมมัง มีสภาวะอันฮู้ดับแลจาก อันจื้อว่าสัมมาทิฏฐิและสัมมาสังกัปโป คือว่าสัมมาสังกัปปะ อันนี้มี เนกขัมมะสังกัปปะ ผาถนาอันบวชและผาถนาอันนักบวช สัมมาวาจา คือมีวาจากล่าวกำดี กำอันประเสริฐเป๋นบุญ สัมมากัมมันโต คือว่าถือกำอันดี อันเว้นจากกำอันเป๋นบาปตังมวลแล สัมมาอาชีโว คือว่าเลี้ยงจีวิตโดยดี อันปราศจากฆ่าสัตว์ลักของต้าน เลี้ยงจีวิตหื้อถูกต๋ามกำสอน อันพระปุทธเจ้าปัญญัติไว้ตุ๊กอันได้จื้อว่าสัมมาอาชีโว และสัมมาวายาโม คือเปียรอันกระตำบุญ รักษาศีลภาวนาแล สัมมาสติ คือตั้งไว้ยังสติปัฏฐาน และสัมมาสมาธิ คือตั้งไว้ยังสมาธิสามประก๋าน คือขณิกสมาธิ อุปจารสมาธิ อัปปนาสมาธิ อันว่าอัฏฐังคิกมัคคะแปดประก๋านนี้ จื้อว่าสามัญญาและอริยพลัง อันว่าอริยพละนั้นในบาลีอันพระพุทธเจ้าเตสนาว่า กตมัญจะ ภิกขเว พลัง โสตาปัตติพลัง สกิทาคาพลัง อนาคามิพลัง อรหันตาพลัง ดังนี้แล ภิกขเว ดูกราภิกขุตังหลาย อันว่าพละอันใดจา พละนั้นมีโสตาปัตติพละ สกิทาคามิพละ อนาคามิพละ อรหันตาพละ และมีพละตังสี่ อันว่าสามัญญพละนั้นได้อัฏฐังคิกมัคคะแปดอัน และกล่าวยังอรรถะแห่งสามัญญพละแล้วเต้านี้ก่อนแล อันว่าพญาอชาตสัตตุบ่ฮู้ยังอัฏฐังคิกมัคคะแปดประก๋าน และพละสี่ประก๋าน ใส่ใจ๋ว่าสวาตราศีลเป๋นมัคคะ สวาตราศีลเป๋นพละ จึงเข้าไปถามเซิ่งพระปุทธเจ้าว่า ข้าแด่พระปุทธเจ้า อันว่าคนตังหลายฝูงใดมักใค่เลี้ยงจีวิตโดยประก๋านสันใด อันว่าคนตังหลายฝูงนั้นก็เลี้ยงจีวิตโดยประก๋านดังนั้นแล อันว่าคนตังหลายฝูงนั้น พระปุทธเจ้าอาจเปื้อตั้งไว้ยังสามัญญพละว่าเป๋นอริยพลังอันประเสริฐ คือบังเกิดพละโดยตน อันเป๋นสันทิฏฐิกพละ เป๋นปัจจุบันหันต่อหน้าในอนาคตภาวะนี้จะลือ ขอพระพุทธเจ้าจุ่งเตสนาแก่ข้าแด่เต๊อะ ตี้นี้พระปุทธเจ้าจักกล่าวยังตานก่อน จึงกล่าวว่า สักกานุโข มหาราชา เตนะหิ มหาราชา ตังเยวะปะฏิปุจฉามิ ดังนี้เป๋นต้น มหาราชา ดูกราม หาราชพระตถาคตะก็อาจเปื้อตั้งไว้ยังสามัญญผละ อันตถาคตะก็จักทำ ซึ่งมหาราชะในสามัญญผละนี้ก่อน และมหาราชะเปิงใจ๋โดยประก๋านสันใด และมหาราชะจุ่งจักกล่าวแก่ยังสามัญญผละอันนั้นโดยประก๋านดังอั้นเต๊อะ ตัง กิง มัญญัตถะ สัมมา มหาราชะ อิทะ เต อัสสะ ปุริโส กามัณฑะ ดูกรามหาราชะ อันว่าข้าแด่จายแห่งมหาราชะผู้นึ่งเป๋นข้าผู้กระตำก๋านแห่งมหาราชะ ปกติอันลุกก่อนนอนลุนเจ๊าก็ถามว่า มึงจักกระตำอันใด มันก็เตียรยอมกล่าวยังกำอันควรฮักจ๋ำเริญใจ๋แล เล็งดูหน้าและกล่าวตอบว่า ข้าจักกระตำก๋านอันนั้นอันนี้ ว่าอั้นก็มีแก่มหาราชะดังอั้น อันว่าปริวิตกดังนี้ มีแก่ข้าจายแห่งมหาราชะผู้นั้นว่า อาจาริยา วัตตะโภ อาภูตัง วัตตะโภ ปุญญานิ จะ อภิตะระภิตะโก ดังนี้เป๋นต้นนะ โภ ดูกราต้าน อันว่าตี้อันเกิดแห่งบุญอันเป๋นอัศจรรย์ก็บ่ห่อนเกิดมีแต๊แล ดูกราต้านตังหลาย อันว่าผละแห่งบุญอันนี้เป๋นอัศจรรย์อันบ่ห่อนเกิดมีแต๊แล อายังราชา อันว่าพญาอชาตสัตตุต๋นเป๋นลูกแห่งนางเตวีผู้มีผญา ต๋นเป๋นผญาแก่เจ้ามังคธะ ก็เป๋นอันอิ่มโดยปัญจกามคุณ อันปำเริญกามคุณห้าประก๋าน เป๋นดังเตวดาต๋นนึ่ง กูเป๋นข้าจายผู้กระตำก๋าน อันลุกก่อนนอนลุน อันเจ้าหากถามหาก๋านว่า ต้านจักกระตำอันใด ว่าอั้นกล่าวกำอันควรฮักจ๋ำเริญใจ๋ ข้าก็จักกระตำอันนั้นนี้ว่าแล้วแล เล็งดูหน้าพญาอชาตสัตตุต๋นนี้แล โส วะ ตัสสะหัง ปุญญานิ กัลยาณิ อันว่ากูผู้นั้นแต๊สิ่งเดียวควรกระตำบุญหื้อแก่พญาต๋นนั้นเต๊อะ ยัญญูนะหัง และเกสามาสุง โอละเรตวา กัสสานิ วัตถุ อาสาเตตวา ควรกูปลงเสียยังหนวดและผม นุ่งผ้าย้อมฝาดออกจากฆราวาสแล้วบวชเปื้อหาเฮือนบ่ได้เต๊อะ ว่าอั้น โส ปะเรนะ สะมะเยนะ ในกาละไปหน้าแต่นั้นนา บ่นานเต้าใด อันว่าข้าจายแห่งมหาราชาออกไปจากฆราวาส ขูดหัวขูดคิ้วและนุ่งผ้าย้อมฝาดและบวช เซิ่งอันหาเฮือนบ่ได้แต๊หั้นแล โส เอวัมปัจจิโต อันว่าข้าแห่งมหาราชา ผู้ข้าออกบวชดังนี้แล มีดังอั้น อันว่าข้าจายผู้บวชนั้นสังวระโดยปาก สังวระโดยใจ๋อยู่แล อันว่านักบวชต๋นนั้นละเสียยังอเนสนกรรม 21 แล้ว สันโดษโดยเนกขัมมะมากน้อยยิ่งนัก ยินดีในตี้สงัดก็มีแล ตัง เจตัง อาริสาสา และเอวะเมโล จายุง อาจาปุริสะตังหลาย เจ้ามาบอกยังข้าผู้บวชนั้น มหาราชา ยักเข เตวะราชาโน เตปาริสาตาโส ข้าแด่มหาราชาเจ้า ผู้ข้าตังหลายเตื๋อนแล้ว มหาราชาควรฮู้เถิง อันว่าข้าจายผู้กระตำก๋านลุกก่อนนอนลุน อันมหาราชาหากถามหาก๋านว่า ต้านกระตำอันใด ว่าอั้นเตียนย่อมกล่าวกำลังจ๋ำเริญใจ๋ว่า วันนี้ข้ากระตำอันนี้ว่าอั้น เล็งดูหน้าแห่งเจ้าผู้ออกจากคาวาสแล้ว ขูดหัวขูดคิ้วเสียแล้ว บวชหาเฮือนบ่ได้แล โส เอวัง ปัพพะจิโต ข้าแด่มหาราชเจ้า อันว่าข้าจายผู้นั้นบวชดังนี้แล มีดังอั้น อันว่าข้าจายผู้บวชนั้นก็สังวระโดยต๋น สังวระโดยปาก สังวระโดยใจ๋อยู่แล อันว่านักบวชต๋นนั้นเป๋นอันสันโดษโดยปิณฑปาตจีวรปัจจัยยิ่งนักแล้ว ยินดีในตี้สงัดยิ่งนักว่าอั้น ข้าแด่มหาราชา และโดยมีแต๊แล ตถาคตะก็ถามอันมหาราชาอันควรกล่าวว่า โภ ดูกราต้าน อันว่าปุริสะจายผู้นั้น